พี่น้อง มื้อนี้วันที่ 28 มิถุนายน 2569 Happy Birthday to เวฟ ต้าเวฟ ขวัญใจแฟนๆ หมอลำขวัญใจแฟนๆ ลูกชายแมนจักรพันธ์ พี่น้องเอ๋ย แล้วก็มาเขียน Happy Birthday to me ขอบคุณทุกความคำอวยพรวันเกิด ให้น้องเวฟในปีนี้ทุกคนนะครับ ขอให้ทุกคนได้รับพรนั้นเช่นกันครับ ว่าซั่นว่า ต้าเวฟ ต้าเวฟ ลูกชายพ่อแมน พี่น้องเอ๋ย เป็นอีกหนึ่งศิลปินที่มีความสามารถ โอ้ พอสมหวนสมควรเด้ ลาวบ่แม่นร้องเพลงเป็นซื่อๆ ดนตรีนี่เฮ็ดเป็นเบิด พี่น้องเอ๋ย ช่วงบ่ได้ขึ้นเต้ยขึ้นหยังนะ หมู่ก็ไปตีกลองบ่เลิกเปิ้งๆ บ่เลิกเปิ้งๆ ให้เขาเจ้าเต้ยอยู่ข้างล่างพุ้นน่ะ ดีดกีตาร์ก็เป็น ดีดพิณก็เป็น แนวเป่าเครื่องว่าอีหยังอะ แซกโซฟอกโซโฟนหมู่นั้นเฮ็ดเป็นเบิด ก็ยังว่าเก่งเก่ง รูปหล่อเสียงดีเป็นตาฮัก พี่น้องเอ๋ย แต่ก่อนมาอยู่กับพ่อแมนนี่ เฮ็ดคอนวอยแผนกช่างไฟนั่นแหม ปีนไฟอยู่ข้างเทิงนั่นแหม ช่วงเขาเจ้าสิเต้ยลา เขาเจ้าเห็น ป๊าด ผู้ใดปีนอยู่ข้างเทิงมาหล่อคักแท้ แม่ๆ เขาเลยควักเอิ้น ควักเอิ้น พี่น้องเอ๋ย ก็ได้ลงมารับมาไล่นำเพิ่น รับเงินทิปนำเพิ่น เอาไปเอามา พ่อแมนก็เลยซุกให้ขึ้นฮ้าน ซุกหลังขึ้นฮ้าน ขึ้นไปร้องเพลงธรรมดา บัดนี้ก็เอาชุดเพชรให้ใส่ โอ้ ได้แสดงนำ อันหมอลำขวัญใจแฟนๆ บัดนี้นะ มาเป็นต้าเวฟลูกชายพ่อแมน พี่น้องเอ๋ย บ่แม่นธรรมดาเด้ เป็นนักศึกษามหาวิทยาลัยราชภัฏอุดรธานี อุดีธานอน คณะอิหยังดอ มนุษยศาสตร์อิหยังนี่ล่ะ พี่น้องเอ๋ย เป็นนักเรียนเด้ เรียนพร้อม แล้วก็มาเฮ็ดงานหาเงินพร้อม จั่งซี้ล่ะ เขาเจ้าว่าเป็นคนมีมานะ พี่น้องเอ๋ย บ่แม่นว่า โอ้ย เด็กน้อยสมัยซุมื้อนี้เนาะ คันว่าไปเรียนอยู่หม่องนั้นหม่องนี้ มีแต่ของแบเงินของจากอีพ่ออีแม่ ส่งมาข้อยแหน่เด้อ จักหน่อยก็ค่านั้น จักหน่อยค่านี้ น้อยนักน้อยหนาดี ที่เห็นนักศึกษาเขาเจ้าหาเฮ็ดงานหาเงินเลี้ยงเจ้าของน่ะ พี่น้องเอ๋ย ช่วงวันหยุดบุญไปเป็นคอนวอยติดแผนกแปลงไฟ แผนกไฟ ให้หมอลำขวัญใจแฟน บัดนี้เอาไปเอามาได้เป็นศิลปินแล้ว บัดนี้เนี่ย คำแพงอีพ่อมาซอยส่งเสริมหมอลำขวัญใจแฟนๆ ให้ฮุ่งเฮียงเหลียงเหลี่ยม ให้เอฟซีเข้ามาหลายๆ เด้อ ฤดูกาลที่หน้านี่เป็นฤดูกาลที่ 6 ก็ให้อยู่กับอีพ่อแมนคือเก่า นั่นละ มาอยู่กับพ่อแมนมันดีแล้ว บุญสัมพันธ์มาพ้อกันแล้ว คำแพงอีพ่อเอ๋ย ให้พาหมอลำขวัญใจแฟนๆ ฮุ่งเฮียงเหลียงเหลี่ยมไปทางหน้าเรื่อยๆ เด้อ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้าน ให้คนฮักคนชมนิยมชมชอบ มีแต่คนมอบเงินให้มาลัยแท้ เต็มล้นอ่างเฮียน เงินคำแก้วให้ไหลมาแน่นอ่าง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือ คิดฮอดเงินแสนให้ตกอยู่กลางบ้าน คิดฮอดเงินล้านให้ตกอยู่กลางเฮียนเด้อ คำแพงอีพ่อเอ๋ย กอบเอาโกยเอา นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมคุ้มเงินคุ้มคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆ รวยๆ งัวควายเต็มล้นตารางเฮียน Happy Birthday to ต้าเวฟ หมอลำขวัญใจแฟนๆ ลูกชายพ่อแมนจักรพันธ์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ